লাহাব। ই এলাকার মাঝে কেউর নাম আবু লাহাব আছে নি? আছে নি? ই নাটার নাম আছে নি? কউক্কা চাই। আবু জেহেল আছে নি? উতবা আছে নি? সায়বা আছে নি? ইগুন অইলা ইন্টারন্যাশনাল নাটা। ইতার নাম কেউ রাখতো নায়, রাখবো নি? মাতইন না। না, নাম রাখলেউ আছর পড়ি যিবো। পড়বো নি না পড়তো নায়? মোহতরম হাজিরিন, অউ আবু লাহাবে দুই কাম করছিল। কয় কাম করছিল? এক কাম করছে বালা, আর এক কাম করছে বাদ। এক কাম করছিল বালা, কুন কাম জানইন নি? যেই সময় আল্লার হাবিব জমিনো তশরিফ আনছলা, অউ সময় কইছিল, "ও সুয়াইবা।" বুঝলা নি? সুয়াইবায় কইছিল, "ও মুনিব, আপনার এক ভাতিজা জমিনো আইছইন, ভাতিজা।" কউক্কা সুবহানাল্লাহ। নবী হুনছিল নি? নবী হুনছিল না, কিতা হুনছিল? ভাতিজা। এখন আর দেখইন যান, কেউর মেয়ে পাঁচজন, আর কেউর ছেলে ছয়জন। আরো ছেলে যুদি ই ভাইর ঘরো অয়, তে ই চাচা খুশি অইন না বেজার অইন? কেনে খুশি? বুলে, ইলা ইগুন বিপদো পড়লে ভাতিজাইন্তে থইয়া যাইতা নায়। কয়, এখনো আমরা খাড়া আছি রে, এখনো আমরা খাড়া আছি রে, ঠিক নি না? না, মাতইন না। অউ খুশ অইন। তো আবু লাহাব খুশ অইছে, নবীর আব্বা তো জমিন ছাড়িয়া গেছইন গি, নবী গর্ভো থাকতে তাইন মারা গেছইন। এখন খুশি অইছে যেন আমার ভাই নাই, আর ভাতিজা একজনর নাম হুনিয়া খুশি অইছে, নবী হিসাবে খুশি অইছে না, বুঝছইন নি? অউ সময় সুয়াইবায় কইন, "ও মুনিব, আপনার এক ভাতিজা জমিনো আইছইন, ও মুনিব।" যেমনে আবু লাহাবে হুনছে, হুনিয়া খুশি অইয়া কয়, "ও সুয়াইবা, সুয়াইবা গো, এমন খুশির খবর আমারে জানাইলে।" অউ জানানির কারণে দুইটা আঙ্গুল দিয়া ইশারা দিয়া কয়, "সুয়াইবা, আইজ থাকি তোরে আজাদ করলাম।" ই কাম বালা করছিল না বাদ করছিল? ই কাম বালা করছে না বাদ করছে? বালা করছে। অউ আজাদ করার কারণে আব্বাস রাদিয়াল্লাহু আনহু স্বপ্নে দেখছইন আবু লাহাবরে, বুলে, "ও আবু লাহাব, তুমার অবস্থা কিতা?" বুলে, "আমি খুব কষ্টর মাঝে আছি, কিন্তু প্রত্যেক সোমবার আমার দুইটা আঙ্গুল থাকি কিছু ঝর্ণা বাইর অয়, আর ঝর্ণা চুষি চুষি কিছু আমি আরাম পাই।" কউক্কা সুবহানাল্লাহ। ইগু মুসলমান আছিল না বেঈমান আছিল? বেঈমান যুদি খুশি অইয়া কিছু ফায়দা পাইলো, তে ইমানদার নবী জমিনো আইলে খুশি অইলে লাভ অইবো না লুকসান অইবো? অউ ই কাম করছে বালা। আরো এক কাম করছিল বাদ। বাদ কিতা? বড় বড় কাফির অকলরে দাওয়াত জমা করিয়া আল্লার হাবিবে দাওয়াত দিছলা, ইসলামর দাওয়াত দিছলা, ইমান আনার লাগি দাওয়াত দিছলা। অউ সময় আবু লাহাবও আছিল, অউ সময় আঙ্গুল ঝাড়া দি কইছিল, "তাব্বাল্লাকা আলিহাজা জামাতানা ইয়া মুহাম্মদ।" হে মুহাম্মদ, অতার লাগি আমরা জমা করছত নি, তুমি ধ্বংস হও। কারে কইছিল? নবীরে কইছিল। নবীরে গালি দেওয়ার কারণে আল্লার হাবিবর চক্ষু মুবারক থাকি পানি বাইর অইছে। কউক্কা সুবহানাল্লাহ। অউ আল্লায় সূরা নাজিল করলা, সূরার নাম কিতা? লাহাব। তাব্বাত ইয়াদা আবি লাহাবিন ওয়া তাব। অউ সূরা নাজিল করি গাইল দিছিল একদিন, আর আল্লায় কইলা, "তুই দিছলে একদিন গাইল, আমি কিয়ামতর আগ পর্যন্ত দিলাম, যত নবীর উম্মতে পড়বা, অত তুইও গাইল খাইবে, তোর বউয়েও খাইবে, তোর যা আছইন গাইল।" খার নি না খার না? মাতইন না। অউ সময় দেখইন যান, বেটায় বেটি মানে না, ইলা আছে না নি? বেটিয়ে বেটা মানে না, কিন্তু অউ বেটারে গিয়া বেটির বাড়ির সামনে গাইল দিও, কইবো, "এই এখনো লাম্বা দা আইদা আছে। আমি আমার স্বামীর লগে হাজারো মাইর করি, তুই ইনো আইয়া গুন্ডামি করতে।" লইবো নি না লইতো না? মাতইন না তা। বেটায় বেটিরে সব সময় মারে, আপনে একবার মারিয়া দেখইন যেন অউ বেটিরে, গদা কতটা লয়, ঠিক নি না? না, অউ যেমনে ই সূরা নাজিল অইছে, আবু লাহাবর বউ অইলো জামিলা, কিতা আছে? জামিলা বড় পাত্তর একটা লইয়া আইছে। বড় পাত্তর লইয়া আইছে, কারে মারতো করি? নবীরে মারতো করি আইছে। অউ সময় আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু দাঁড়ো। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু পাথর দেখিয়া কইন, "ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আবু লাহাবর বিবি যে পাথর লইয়া আইল, ই পাত্তরদি যুদি আপনারে মারে, তে আপনারে জমিন থাকি উঠাইলিবো।" অউ সময় হুজুরে আবু বকর রাদিয়াল্লাহু আনহু কইন, "لن تراني, কখনো আমাকে দেখবে না।" কউক্কা সুবহানাল্লাহ। কে কইছইন? "ও আবু বকর, لن تراني, কখনো আমাকে দেখবে না।" কউক্কা সুবহানাল্লাহ। অউ কান্দাত আবু বকর, অউ নবীও দাঁড়ো। আবু লাহাবর বিবি আইয়া আবু বকররে কইন, "তুমার নবী কই? আইজ অউ পাত্তর আনলাম, তানরে উঠাইতাম জমিন থাকি।" বুলে, "তুই দেখোস না কেনে বেটি কানো?" পাইছে নি, নবীরে দেখছে নি? কারে দেখছে? আবু বকররে দেখছে, কিন্তু নবীরে দেখছে না। নবীয়ে যেন কইছইন, "لن تراني, কখনো আমাকে দেখবে না।" দেখছিল নি? অউ আবু লাহাবে ই কাম করছিল বাদ না বালা? শয়তানে যে সময় আসর করিলায়, ই সময় আস্তা দুনিয়ার ঔষধ দিলে হরতো নায়, পারবো নি? সিঙ্গলদি বাড়ি গেলে যাইবো নি? খালি যুদি জিকির আরম্ভ করবো, তো কইবো, "আমি আর পারছি না।" বুঝছইন নি? আর আজান দিলে মসজিদো, ফাদি ফাদি মসজিদ থাকি বার অয়। আর খালি আজান শেষ অইলো, আবার আইয়া আক্রমণ করবো। তার নাম কিতা? মিস্টার। এরপরে শেষ নাই, নমাজো যে সময় লাগবায়, চাইরগু একলগে। কয়গু? এগিয়ে টানে ডাইনে, এগিয়ে টানে বামে, এগিয়ে টানে পিছনে, আর এগিয়ে টানে সামনে। চাইরোগিয়ে টানিয়া যে সময় কইবো, "না রে, আল্লায় গজিলিছইন, ইগুরে পারতাম নায়।" অউ এইন অইলা ঠিক। বুঝলায় নি? দেখিও নমাজো লাগিয়ালে দুনিয়ার যা কথা আইবো, মেসলাইট বার আরাইছলায় কুনদিন? কইবা তো বাড়িত থইয়া আইছো, অউ আইয়া নমাজো কর। তুমার বাড়িত ফালাই আইছো মেসলাইট, আর অনো তুকাইরায়। নমাজো লাগিলে অখান মনো করিতে। ঠিক না নি? তো আমি কইছলাম, আবু লাহাবে এক কাম করছিল বাদ, আর আরক কাম করছিল কিতা? বালা। অউ আবু লাহাবে নবীরে গালি দেওয়ার কারণে আল্লায় দুনিয়াত তারে আরোকটা শাস্তি দিছইন। বদরর যুদ্ধর 7 দিন পরে হে মারা গেছে। কে মারা গেছে? আবু লাহাব। অউ গুটি বসন্ত পয়লা আরম্ভ অর, বুঝছইন নি? অউ তার গুটি বসন্ত অইছে, এমন গুটি বসন্ত অইছে, পচা গন্ধে আকি পরিবার থাকি হরিয়া থাকছে। হেষে মারা গেছে। এখন মারা যাওয়ার পরে মানষরে মাটির নিচে দিলে তো গন্ধ যায় না নি? সব থাকি পচা গন্ধ কুনটার কও চাইন? মানষর না শুটকির? মানষর। এরলাগি যে মানুষ পচা মারা যায়, ইগুর ধারো যাইও না। গেলে ই নাকো যুদি গন্ধ ঢুকি যায়, আপনে খাওয়াত বওয়ার পরে হকটা আইয়া হাজির অইযিবো। আপনার মুখে দি আর খানি যাইতো নায়। চাইও যাইবায়, এরা ডরাও। অউ মারা যাওয়ার পরে, বুঝছইন নি, এখন তো গন্ধে এলাকার মানুষ টিকতো পারে না। হাবশি কিছু মানুষ আনছে, হাবশি, যেরা বিদেশ গেছইন, হাবশি কালা কালা, ইতা দেওয়াইন তো লাগানো শক্তিশালী ইতার মাঝে, ইতা আগতেইউ শক্তি ইতা, বুঝছইন নি? অউ শক্তিশালী কয়গুরে আনছে, আনার পরে কইছে, "ঠিক আছে, আমরা কাম করি দিমু, অত দেরাম দিবায়।" বুঝছইন নি? গাত করছে ধরিলা অনেক দূরই। আর অন্তেই লাম্বা লাঠি দি অবায় খুচাই খুচাই এনে গাতো ফালাইছে। কানো ফালাইছে? গাতো। ইদিন ফালাই আর দূরই থাকি ইটাইয়া শেখ মাটি দিছইন তারে। বুঝলায় নি কিতা কইছি? এরপরে বাদর দিন দেখে আরো কেউ তুলিয়া দিলাইছে। কইছে, "আইজ যুদি কাম করতে অয়, ডবল পয়সা দিতে অইবো।" গন্ধ বাড়ছে না কমছে কউক্কা চাইন? বাড়ছে না কমছে? বাড়ছে। কইছে, "ডবল পয়সা দিবায়।" দিছইন ডবল পয়সা। আবার তাসিছে তারা আরো গাত করিয়া। বুঝছইন নি? এর বাদে উঠিছে। এখন কইছইন, "ইগুরে যতবারও দিমু গাতর নিচে, ইগু মাটিয়ে গছিতো নায়।" কেনে? ইগে নবীর লগে কিতা করছে? বেয়াদবি করছে। এরলাগি বেয়াদব বড় না, ইলিম বড় না আদব বড়? আদব বড়। ইলিম শয়তানর কম আছিল নি? প্রায় 6 লক্ষ বছর এবাদতি করছে, এর বাদে এক বেয়াদবির কারণে ধ্বংস অইছে না অইছে না? মাতো না। ধ্বংস অইছে না নি? মোহতরম হাজিরিন, আজকে তো ঈদে মিলাদুন নবীর মাহফিল, আর কিছু কিছু আপনারা দিছইন না, লম্বা টাইম বয়ান করতাম নায়, চাইলে তো আস্তা রাইতও বইয়া বইয়া পারমু। কিতা কয়, আপনারাও কষ্ট অইবো। আরো কিছু কিছু তুলা শরিক অই যাউক্কা। ই মিলাদুন নবীর মাহফিল হয়তো আপনার অউ জীবনর শেষ টেকা দেওয়া। বউত মানুষ অউ এলাকার অনেক মায়া করছইন আমরারে, আইজ চকুর সামনে নাই, সব অন্ধকারো গাড়াত। আছে নি না আছে না? চক্ষু মুজার পরে আর পাওয়ার থাকে নি? জান যতদিন আছে মান আছে, আর জান নাই মান নাই। এর লাগি তুড়া তুড়া, তুড়া তুড়া।